লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ই কলিমা বানাইলা কে? ইউটিউবো অনে আলিম অকল বার অইছইন, কইয়া দের লা ইলাহা ইল্লাল্লাহর লগে মুহাম্মাদুর রাসূলুল্লাহ মিলাইলে শিরিক অইবো। কউক্কা নাউজুবিল্লাহ। আমরা আলিম পাশ, আমরা ফাজিল পাশ, আমরা কামিল পাশ, আমরা মুহাদ্দিস, আমরা মুফাসসির, আমরা মুফতি, আমরার অনেক ডিগ্রি, আমরার ভুল অওয়ার সম্ভাবনা নাই। রসুলর মাত্র এক ডিগ্রি, তান ভুল অওয়ার সম্ভাবনা আছে। স্কলার মানি বউত বড় জ্ঞানী। এইন কইরা রসুলুল্লাহর ভুল অইতো পারে, তান মাত্র এক ডিগ্রি। আর আমরার অনেক ডিগ্রি, আমরার মাঝে কুনু ভুল অওয়ার সম্ভাবনা নাই। যে নবী আল্লায় সৃষ্টি না করলে আসমান, জমিন, চন্দ্র, সূর্য, তারকা, নক্ষত্ররাজি আল্লায় কুনু কিছু সৃষ্টি করলা না নে। কউক্কা সুবহানাল্লাহ। রসুল বানাইলা কেন, নবী বানাইলা কেন? নবুয়ত এমন জিনিস, রব্বুল আলামিন পরওয়ারদিগারে আলমে যারে নবুয়ত দেইন, এইন নবী অইতা পারইন। রেসালত এমন জিনিস যে আল্লায় যারে চাইন রেসালত দিতা, এইন রসুল অইতা পারইন। সকল রসুল অইতা পারতা নায়, সকল নবী অইতা পারতা নায়। অত্র মাহফিলের প্রধান অতিথি, আমরার অত্যন্ত সৌভাগ্য, ওলি ইবনে ওলি, আল্লাহর নেক বান্দা, আমাদের মধ্যে তশরিফ এনে আমাদেরকে ধন্য করেছেন। সবাই বলেন আলহামদুলিল্লাহ। আরও আমন্ত্রিত উলামায়ে কেরাম, হযরত হাজিরিনে কেরাম, মুসল্লিনে কেরাম, মুরব্বিয়ানে আজম, নওজোয়ান যুবক ভাই অকল এবং পর্দানিশী মা ও বইন অকল। রব্বুল আলামিন পরওয়ারদিগারে আলমে এই দুনিয়ার জমিনর মধ্যে আমরারে ইমানদার মুসলমান হিসাবে আল্লায় এই জমিনর মধ্যে আল্লায় জীবিত রাখছইন, দুনিয়াত দান করছইন। জোরে কউক্কা আলহামদুলিল্লাহ। রব্বুল আলামিন পরওয়ারদিগারে আলমে আমরারে আরো দয়া করছইন। আল্লায় ই জমিনর মধ্যে মানষর হেদায়ত করবার লাগি আল্লায় আল্লাহর বন্দা অকলর গেছে ওয়াহদানিয়তর বাণী প্রচার করবার লাগি দুই লক্ষ, মতান্তরে 1,24,000 পয়গাম্বর জমিনর মধ্যে পাঠাইছইন। এই সমস্ত নবী পয়গাম্বর অকলর মধ্যে শ্রেষ্ঠ পয়গাম্বর জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সালাতু ওয়াসসালামর উম্মত বানাইছইন। জোরে কউক্কা আলহামদুলিল্লাহ। যে নবী আল্লায় সৃষ্টি না করলে আসমান, জমিন, চন্দ্র, সূর্য, তারকা, নক্ষত্ররাজি আল্লায় কুনু কিছু সৃষ্টি করলা না নে। কউক্কা সুবহানাল্লাহ। অউ নবীর উম্মত আমরারে বানাইছইন। কউক্কা আলহামদুলিল্লাহ। এই যে কাশী কাফন ঈদে মিলাদুন্নবী উদযাপন পরিষদ, আপনারা আলোচনা হুনরা, এই মাহফিল আরম্ভ অইছে থাকি আলোচনা হুনতে আছইন, বিভিন্ন জাগাত আলোচনা অয়। কিন্তু আজকের যে আলোচনা অর, বেশিরভাগ খালি নবী সম্পর্কে। কউক্কা সুবহানাল্লাহ। কারণ আমরা যে ইমানদার অইছি, আমরা যে মুমিন অইছি, এই মুমিন অকলর লাগি পয়লা নম্বরর যে শর্ত, আল্লাহর নবীয়ে কইরা, "বুনিয়াল ইসলামু আলা খামসিন, শাহাদাতি আল্লা ইলাহা ইল্লাল্লাহু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" সর্বপ্রথম, কউক্কা সুবহানাল্লাহ। শাহাদাতি আল্লা ইলাহা ইল্লাল্লাহ কইয়া শেষ নায়, ওয়া আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। মান শাহিদা আল্লা ইলাহা ইল্লাল্লাহ ওয়া আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু ইল্লা হাররামাল্লাহু আলাইহিন নার। সুবহানাল্লাহ। এই যে কলিমা, লা ইলাহা ইল্লাল্লাহ কইয়া কলিমা শেষ নায়। ই কলিমা, পুরা কলিমা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। কউক্কা সুবহানাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ই কলিমা বানাইলা কে? দুনিয়ার কুনু মানষে বানাইছইন নি? আদম আলাইহিস সালাতু ওয়াস সালামরে রব্বুল আলামিন পরওয়ারদিগারে আলমে যে সময় সৃষ্টি করইন, আদম আলাইহিস সালাতু ওয়াস সালামরে রব্বুল আলামিন পরওয়ারদিগারে আলমে সৃষ্টি করার বাদে আদম আলাইহিস সালাতু ওয়াস সালাম যে সময় চউখ মোবারক খুললা, অউ সময় আরশে আজিমর মধ্যে লেখা দেখলা, "লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ।" আরশে আজিমো লেখলা কে? ইউটিউবো দেখবা, কর, "লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ মিলানি শিরিক।" কউক্কা নাউজুবিল্লাহ। ইউটিউবো অনে আলিম অকল বার অইছইন। কইয়া দের, "লা ইলাহা ইল্লাল্লাহর লগে মুহাম্মাদুর রাসূলুল্লাহ মিলাইলে শিরিক অইবো।" কউক্কা নাউজুবিল্লাহ। এরার মাহফিলো হাজার হাজার মানুষ। এও কর, মসজিদো তো লেখইন, "আল্লাহু বাদে মোহাম্মদ", ইলিকা শিরিক। নাউজুবিল্লাহি মিন জালিক। ইতা ইউটিউবো বার অইছে। মুজাফফর বিন মহসিন এগু বার অইছে, নাম কইরাম, নাম অউলাই কইরাম, হুনলে অতার প্রতি ঘৃণা আইতো। মুজাফফর বিন মহসিনে কিতা কর? কর, রসুলর ভুল অইতো পারে, কারণ রসুলর এক ডিগ্রি, তাইন রসুল। আমরার অনেক ডিগ্রি, আমরা আলিম পাস, আমরা ফাজিল পাস, আমরা কামিল পাস, আমরা মুহাদ্দিস, আমরা মুফাসসির, আমরা মুফতি, আমরার অনেক ডিগ্রি, আমরার ভুল অওয়ার সম্ভাবনা নাই। রসুলর মাত্র এক ডিগ্রি, তান ভুল অওয়ার সম্ভাবনা আছে। এনরে তারা কয় স্কলার। স্কলার মানি বউত বড় জ্ঞানী। এইন কইরা রসুলুল্লাহর ভুল অইতো পারে, তান মাত্র এক ডিগ্রি। আর আমরার অনেক ডিগ্রি, আমরার মাঝে কুনু ভুল অওয়ার সম্ভাবনা নাই। দাখিল, আলিম, ফাজিল, কামিল, মুহাদ্দিস, মুফতি, মুফাসসির, ইতা ডিগ্রি অকল দেইন অউ জমিনর শিক্ষিত অকলে। আমরা দাখিল পাস, আলিম পাস, ফাজিল পাস, কামিল pass, BA pass, ইতা ডিগ্রি অকল কে দে? অউ জমিনর শিক্ষিত মানুষ অকলে। রসুল ডিগ্রি কে দেইন? মাতইন না। রসুল ডিগ্রি গো বাংলাদেশো, আরবো, অউ বিশ্বত বনে নি ইটা? তার ব্রেইনেও ধরছে না যে অউ যে ডিগ্রি অকল আর আল্লার দেওয়া ডিগ্রি অকলর মধ্যে পার্থক্য কিতা। ঠিক নি না? রসুল ডিগ্রি দুনিয়ার কুনু মানষে দিতো পারে না, দুনিয়ার কুনু দেশে বানাইতো পারে না। আস্তা বিশ্বর বড় বড় আলিম অকল ধরইয়া রসুল ডিগ্রি কেউ বানাইতা পারতা নায়। রসুলর ডিগ্রি আল্লার পক্ষ থাকি আইবো। যারে আল্লায় রসুল বানাইতা চাইন, এইন রসুল বলবা, রসুল বনবা, অইন্য কুনু মানুষ রসুল বলতা পারতা নায়। সুবহানাল্লাহ। তার ব্রেইনেও ধরছে না। এই কথারে অনেক মানষে গ্রহণ করের, কউক্কা নাউজুবিল্লাহ। রসুলর ভুল অইতো পারে, আমরার ভুল অইতো নায়, আমরার অনেক ডিগ্রি। কি জাত যুক্তি দিছে, কি জাত যুক্তি দিছে, আমরার অনেক ডিগ্রি, আমরার ভুল অওয়ার সম্ভাবনা নাই, রসুলর মাত্র এক ডিগ্রি। কউক্কা নাউজুবিল্লাহ। শয়তানরে আল্লায় জিকাইছলা, "মা মানাআকা আল্লা তাসজুদা?" ও ইবলিস, "মা মানাআকা আল্লা তাসজুদ?" আমি যে তুমারে কইলাম সেজদা দিতায়, তুমারে সেজদা দিতে মানা করলো কে? শয়তানে উত্তর দের, "খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন।" অউ শয়তানর অউ কথা অখান আল্লায় কুরআন শরীফো আনছইন। "খালাকতানি মিন নারিন ওয়া খালাকতাহু মিন তিন।" আল্লারে বুঝার শয়তানে। "খালাকতানি মিন নার", আল্লাহ আমারে আগুন দিয়া বানাইছো, "ওয়া খালাকতাহু", আদমরে বানাইছো মাটি দিয়া। আগুনর পাওয়ার বেশ, মাটি জ্বালাইলায়। আল্লাহ আমারে সেজদা করবার লাগি আপনে কিলাখান অর্ডার দিলা? কার ভুল ধরের? যুক্তি দি ভুল ধরের। ঠিক তদ্রূপভাবে ইউটিউবর মধ্যে যুক্তি দিয়া বুঝাইতো চার, আমরা বেশি বুঝি, রসুলর মাত্র ডিগ্রি একটা। রসুল বানাইলা কেন, নবী বানাইলা কেন? নবুয়ত এমন জিনিস, রব্বুল আলামিন পরওয়ারদিগারে আলমে যারে নবুয়ত দেইন, এইন নবী অইতা পারইন। রেসালত এমন জিনিস যে আল্লায় যারে চাইন রেসালত দিতা, এইন রসুল অইতা পারইন। সকল রসুল অইতা পারতা নায়, সকল নবী অইতা পারতা নায়। ঠিক নি না? না? নবী রসুলর মাঝে রসুল অইলা মাত্র চাইরজন। কজন? এরা নবীও রসুলও। আর 2,24,000, মতান্তরে 1,24,000, চাইরজন বাদে সকল খালি নবী। আর ই চাইরজনর মাঝে নবীও তারা, রসুলও তারা। আর ই চাইরজনর মাঝে হেরা 2,24,000-র মধ্যে শ্রেষ্ঠ নবিয়ুল আম্বিয়া, ইমামুল মুরসালিন, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। রব্বুল আলামিন পরওয়ারদিগারে আলম এই দুনিয়ার মানষরে হেদায়ত দান করবার লাগি যে কোরআনুল করিম রব্বুল আলামিন পরওয়ারদিগারে আলমে নাজিল ফরমাইছইন। রব্বুল আলামিন পরওয়ারদিগারে আলমে সূরা বাকারার পয়লা আয়াত, আলিফ লাম মিম, হুরুফে মুকাত্তাআত, দুর্ভেদ্য অক্ষর। মুফাসসিরিনে কেরামে লেখছইন, লেখার বাদে কইছইন, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" থুড়া লেখলাম, জানইন আল্লাহ এবং তান রসুলে। কউক্কা সুবহানাল্লাহ। মুফাসসিরিনে কেরামে লেখছইন, আল্লাহ, আলিফ দিয়া আল্লাহ, লাম দিয়া জিবরিল আমিন, মিম দ্বারা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম লেখিয়া কইছইন, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" আল্লায় আর তান রসুলে জানইন। সাহাবায়ে কেরামর দরবারো আল্লার নবীয়ে জিকাইলা, প্রশ্ন করার বাদে সাহাবায়ে কেরামে জবাব দেইন, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" আল্লায় জানইন আর তান নবীয়ে জানইন। কউক্কা সুবহানাল্লাহ। সাহাবায়ে কেরামে কইরা, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" অনকুর গিয়ে কর, রসুলে কম জানইন, আমরা বেশ জানি। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু কইলা, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" উমর রাদিয়াল্লাহু তাআলা আনহু কইলা, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু কইলা, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" হযরতে উসমান জিন্নুরাইন রাদিয়াল্লাহু তাআলা আনহু কইলা, "আল্লাহু ওয়া রাসূলুহু আ'লাম।" অনকুর গিয়ে কয়, "আমরা বেশ জানি রসুল থাকি।" রব্বুল আলামিন পরওয়ারদিগারে আলমে এই যে সূরাতুল বাকারা শরীফর মধ্যে হুরুফে মুকাত্তাআত দিয়া শুরু করছইন, আলিফ লাম মিম। বাদে কইরা, জালিকাল কিতাবু লা রাইবা ফিহ। জালিকাল কিতাব, ওই কিতাব, ওই কিতাব যেটা লৌহে মাহফুজো রব্বুল আলামিন পরওয়ারদিগারে আলমে সংরক্ষণ করিয়া রাখছইন। সুবহানাল্লাহ। বাল হুয়া কুরআনুম মাজিদুন ফি লাউহিম মাহফুজ। জালিকাল কিতাব, ওই কিতাব, অর্থাৎ কোরআনুল করিম, লা রাইবা ফি, এই কিতাবর মধ্যে, কোরআন শরীফর মধ্যে কোনো শক নাই, শুবা নাই, সন্দেহ নাই। আল্লাহর নবী রহমতুল্লিল আলামিন জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহিস সালাতু ওয়াসসালাম গারে হেরার মধ্যে জবলে নূরর মধ্যে অনেক উঁচা পাহাড়। আল্লাহর নবী এই হেরা গুহার মধ্যে মাস কা মাস ইবাদত বন্দেগি এবং ধ্যান করার বাদে আল্লায় 2016ত নিছলা, ওই হেরা গুহার মধ্যে আল্লায় হামাইবার তৌফিক দিছইন, কউক্কা আলহামদুলিল্লাহ। উঠতে সময় ইনো অনেক সিঁড়ি খাটা, সিঁড়ি খাটা আমরা উঠতে সহজ অইছে, কিন্তু এর বাদেও যে পরিমাণ কষ্ট অইছে। হযরতে খাদিজা রাদিয়াল্লাহু তাআলা আনহায় নবীর লাগি খানা লইয়া যাইতা, কউক্কা সুবহানাল্লাহ। চিন্তা করলাম, অতখান উপরে হযরতে খাদিজা রাদিয়াল্লাহু তাআলা আনহা উঠতা কিনা। ধ্যানমগ্ন অবস্থায় আল্লাহর নবী হেরা গুহার মধ্যে হযরতে জিবরিল আমিন আলাইহিস সালাতু ওয়াস সালাম পয়লা যে আয়াত লইয়া জিবরিল আমিন নাজিল অইলা রসুলর দরবারো, ইকরা, পয়লা নম্বরে একটা শব্দ, কউক্কা সুবহানাল্লাহ। কটা? একটা। ইকরা, তুমি পড়ো। ইকরা আমরর সেগা। মুহতারাম হাজিরিন, আমরার দাওয়াতি মেহমান তশরিফ আনছইন, তান বয়ান অইবো ইনশাআল্লাহ। সুযোগ অইলে পরে আলোচনা ফুরাইমু। ওমা তৌফিক ইল্লা বিল্লাহ।